สาธุอี่แม่เน่อ เจ้า อันนี้กั๋นเน่อ ตั๊กไปตังห้องสถานีแป๊บนึ่ง โอ้ย เดี๋ยวก่อนเน่อ ตะกี้หันมันขึ้นมาแวบๆ อี่ป้ออี่แม่เนาะ เพราะว่าอันตะกี้ย้ายซิม จากนั้นกวมโทรมาว่าเสียงมันซ้ำอี้หรอ ถ้าเป๋นเฟซบุ๊กไลฟ์มันก็ไปของมันเรื่อยๆ อี่ป้ออี่แม่นะ ถ้าว่าเป๋นสถานีน่ะ อาจจะมีอะหยังติดขัดกั๋น เดี๋ยวก่อนแป๊บนึ่ง ตั๊กไปก่อนนะ สถานีมีปัญหาหรือเปล่า มีปัญหาหรือเปล่า ครับ ไหว้สาโยมแม่บัวขี ตังวิทยุเป๋นจาใดพ่องโยมแม่ โยมแม่เพ็ญศรีก็ได้ แม่ทักอันคอมเมนต์มาก็ได้เน่อ อาจ๋ารย์วีรศักดิ์ สุตตลังกา ปกตินะ อี้นะ ปกติละ อี้นะ ปกติละยัง อี่แม่เปิดวิทยุกำเน่อ ตะกี้ย้ายซิมว่ามันซ้ำไปซ้ำมา ตะกี้น้องนัทเข้าไปแป๋งนั่นเนาะ สาธุ สาธุ ดีละ ดีละแม่ ดีละเนาะ นมัสก๋านครับ ราชตะเนาะ เพียรจริง เจริญพรเนาะ อาจ๋ารย์เนาะ โยมแม่บัวขี อาจ๋ารย์เนาะ วีรศักดิ์ พระอาจ๋ารย์วีรศักดิ์เนาะ สุตตลังกา ตั๋วเอาโจ ดีละเนาะ ตางวิทยุเนาะ อันนี้ขึ้น ถ้าว่าขึ้นตางเฟซบุ๊กไลฟ์นี่มันดีอยู่ อี่ป้ออี่แม่ ถ้าว่าอันนั้น ตางวิทยุอาจจะมีปัญหาก็ได้เนาะ ตะกี้ว่าดีละนะ อ้าว เฮาก็มาต่อกั๋น อี่ป้ออี่แม่ ต่อเรื่องของจ๋ำปาสี่ต้น วันนี้ต๋อนตี้ 5 เนาะ อี่ป้ออี่แม่เนาะ จะได้ฟังแล้วนะ วันนี้ก็ก๋านก็หลายอย่างเนาะ เกือบจะแล้วละ เดี๋ยวตังแม่บ้านก็มาฝึกซ้อมพ่องตังลุ่มนะ อาจจะมีเสียงรบกวนพ่อง ถ้าตางเฟซบุ๊กไลฟ์นะ ถ้าว่าตังสถานีวิทยุคงจะบ่มีปัญหา เพราะว่าใจ๊ไมค์ ไมค์ตั๋วนี้มันจะปิด จะกลบเสียงหมด ปกติละเจ้า โยมแม่เพ็ญศรี ศรีสุทธะว่า สาธุโยมแม่เนาะ หลายคนเข้ามา โยมแม่ทองอยู่ ปทัญญะเนาะ โยมแม่สังวาลย์ จันทร์แก่น กราบสาธุเจ้า เฮามาปะมาปบกั๋นในบทตี้ 5 อี่ป้ออี่แม่ เรื่องจ๋ำปาสี่ต้น ต๋อนว่าเจ้าตังสี่กุมารได้ออกจากป้อฤๅษี ป้อพระฤๅษีได้เก็บมาชุบเลี้ยง สอนวิชา สอนความฮู้ สอนความสามารถหื้อหมดตังสี่ปี้น้อง คนนึ่งนิ้วเพชร นิ้วติ๊บ คนนึ่งมีแก้ววิเศษ คนนึ่งมีดาบสลีกัญชัย คนนึ่งมีธนูวิเศษ เนี่ย ล่องนาวามา มาเถิงเขตเมืองยักษ์ ยักษ์จะยับกิ๋น สู้ อินทร์ก็เลยว่ายกหื้อเจ้าสุวรรณราชใจ๊ธนูยิงมา หล่นตวยก้นน่ะ ป๋อมมาตวย ป๋อมมาตวยล่องนาวามา เฮ้ย จะมายับจุขายขนมหื้อละอ่อนนี่ละ เพราะข้างนึ่งได้ต๋ายเพราะขนมแล้วนะ สี่กุมารนี่ ต๋ายเพราะขนม ขนมโดนวางยาจากนางเมียน้อยเนาะ สุดท้ายก็ป้อผ้าขาวได้จ้วยไว้ ต่อไปล่องมาแหมเมืองนึ่ง สุวรรณราช จิตรราช ก็ได้ครองเมืองนั้น อ้ายคนตี้สองก็เลยป้อพญายักษ์ตี๋เฮือเงินมานึ่งลำ ตี๋เฮือทองมานึ่งลำ บ่าเดี่ยวนี้จะล่องไปแหมเมืองนึ่งละ เพื่อจะไปจ้วยแม่จันตา จ้วยแม่จันตาว่ะ คนละเรื่องกั๋นละ แม่ ไปจ้วยอันแม่กองคำนะ แม่กองคำ แม่ของสี่กุมารตี้โดนทรมานทรกรรม เปิ้นเขกเขไปเลี้ยงหมูนี่ ก็ได้มา จะได้รอดป๊นไปเถิงป้อเถิงแม่เนาะ เจริญพรครับอาจ๋ารย์กุ้ง เอกะ แม่นก็เฟซบุ๊กไลฟ์ชัดเจนดีเจ้า ดีละเนาะ ต่อไปเป๋นบทตี้ 5 เน่อ สี่ปี้น้องจะพดไปแหมเมืองยักษ์ แหมเมืองละ เป๋นเมืองตี้สามละ เมื่อสี่องค์เต้าออกดาวเขตทา ล่องนาวายังน้ำแม่กว้าง ได้หลายเดือนมา ได้กู้สร้างเจตราชพังปีเก่า กาบสู่วันใจ๋ สามคนนั้นเล่ามาได้กู้เฝ้าเตียมองค์ ป้อยักษ์ตังค่ายมอบให้ประสงค์สะเปาลอยลง นาตี้ฝ่ายดั้น ป้อเฒ่าของเจตราชกับป้อเฒ่าของสุวรรณราชตี๋เฮือง สะเปาเงินกับสะเปาทองหื้อคนลำ เห็นโล เอาลูกน้องหื้อแหมหมู่ยักษ์แหมคนไหนร้อย ร้อย ร้อย นั่งเฮือมา แต่เป๋นยักษ์เป๋นเยนล่องสะเปามาในขณะนั้น ป้อยักษ์ตังค่ายมอบให้ประสงค์สะเปาลอยลงนาตี้ฝ่ายดั้น ก็ไปลอดเถิงยังเมืองเขตคานจ๋ำปานครแห่งเต้า จะเมื่อบ้านเจ้าเมือง อู้กั๋นอดเอา หันสะเปาเข้าเขตคาม หันสองเฮือใหญ่ เขาก็กั๋วข้าม หันยักษ์ผีพราหมณ์ ปุ่มหลวงปากกว้าง พดไปเมืองจ๋ำปานคร คนแตกตื่นกั๋น ต๋ายแล้ว ต๋ายแล้ว หมู่ยักษ์ตังหลาย นั่งสะเปากั๋นมา แต่ตระหน้าอย่างยักษ์อย่างเยนเด้อ เขาวุ่มเขาว่ำ นี่แหละ เขี้ยวยาว เขาโว่งเขาว่าง นี่ หน้าขมุมขมำ หน้าดีกั๋วสักยันต์ เขียวเขียวดำดำ เต็มเนื้อเต็มตั๋ว เอา ผมงออย่างเส้นมาม่าลวกนี่ โล ยักษ์เนาะ อย่างในละครน่ะนะ ยักษ์ตี้ผมซื่อๆ นี่ ตึมมีผมงอละงอดละแงดอย่างเส้นมาม่าลวก เขี้ยวเขาโว่งเขาว่าง คนตังหลายก็แตกตื่นเมืองจ๋ำปา เกิดโกลาหล ต๋าย ต๋าย ปากั๋นล่น พ่องอุ้มลูกอุ้มหลาน พ่องก็อุ้ม เอาลูกน้อยห้อยคางหกกั๋นไป นี่ เจ้าเมืองอดเอา หันสะเปาเข้าเขตคาม หันสองเฮือใหญ่ เขาก็กั๋วข้าม หันยักษ์ผีพราหมณ์ ปุ่มหลวงปากกว้าง แบกค้อนแบกปืน ยืนในเฮือสร้าง หลายหมื่นปันนาง ยิ่งนัก นี่ เจ้าบ้านเจ้าเมือง อกใจ๋สั่นทัก อุ้มลูกน้อยโวยวาย ต่างก็แตกตื่น เพราะเขากั๋วต๋าย หันหมู่ยักษ์พายเข้ามาจิ้มใก้ พ่องก็หุย บางคนก็ไห้ บ่จ้างหกไป กั๋วลาม ยกขามออกกั๋นเนาะ ต๋าย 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 ยักษ์มาฟ้องกั๋น ตะสุมา ตะเหนี่ยวสดเหนี่ยวสาด แข้งกระป้อมยกนี่ กั๋ว บ่จ้างหกไป กั๋วลาม สะเปาเฮือลอย ยักษ์เต็มแม่น้ำ บ่กล้าต่อกำตางใด เจ้าเมืองจ๋ำปา ฮู้ข่าวแจ้งไข ส่งเสนานายทหารอาจกล้า ยิงปืนธนู หมายจักไปฆ่า ก็บ่ขนาเขาแต๊โล เสนาอามาตย์ตังหลาย ยกธนูสิงห์ ยกธนูไฟ ยกธนูเพชร ฮิโล เอาเหล็กกลเหล็กสามมัดติดหัวธนูมัดแยง ฮิโล สั่งยิงเข้าไปกะตะตะ ปุ๊บปั๊บปุ๊บปั๊บ จะยิงสะเปาสองลำ ตี้หมู่ยักษ์ขึ้นมาแล้ว เอ้า หมู่นั่น เฮ้ย ไม่ขนามือกูหรอก ฮิโล หมู่ยักษ์ตังหลายใค่หัว เอาไม้ซอกแข้ว ก็สูจะมายิงกูหยัง ฮิโล เต๊อะ หันธนูเป๋นลูกธนูเป๋นไม้ซอกแข้ว กั๋วกะหมู่นั้นกะตะตะตะ พญาเจ้าเมืองจ๋ำปาสั่น ฮู้จะเยียะจาใด นี่ บ่ขนาเขาแต๊ หันสู้บ่ไหว ก็ขอยอมแป๊ จักยกเมืองบ้านหื้อไป ยิงไปหมื่นนัด ก็ยังบ่ก๋ายอุปไมย ตั๋วมัดเหือดน้อย จักขบกิ๋นเลือด จ๊างใหญ่กิ๋นอ้อย ก็บ่คานิงเขาแต๊ โต้ ยังตั๋วเป๋นมัดจะไปกัดเลือดจ๊างสู้ตึมได้ เมื่อเจ้าจ๋ำปา อัตตายอมแป๊ ก็อู้เป๋นถ้อยความไป ข้าขอผ่านน้ำล่วงล้ำเตียวก๋าย บ่ใจ้มีใผเต้าได้มานี้ ข้าหมู่ลูกน้องตังสี่ ตังหลาย สองสี่ปี้น้องก็เลยว่า โอ้ พญาเมืองจ๋ำปา อันข้าสี่คนปี้น้องผ่านมานี่ บ่ใจ้จะมาทำร้าย บ่ใจ้มาฮบ มาฟัน มาตี๋กิ๋นบ้านกิ๋นเมืองสักอย่าง เพราะว่าจะขอก๋ายขอผ่านนี่บ่ได้ ข้าจะกลับบ้านกลับเมือง จะไปจ้วยแม่ แม่ถูกแม่น้ารังแก ถูกแม่น้าทารุณ บุบตี๋ ไล่ใค่ฆ่าเนาะ ก็เลยก็ขอผ่านนี้ได้ก็จ้า อีเลยอู้กั๋นไปนี่ บ่ใจ้มีใผเต้าได้มานี้ อู้แจ้งเหตุก๋ารณ์ แม่นมันว่าอี้ พญาจ๋ำปาป้อไทย สั่งหื้อต่อหื้อสะเป๊า สร้างไว้เป๋นสะเป๊าแก้วใสงาม ยกเอาลูกฮัก น้องนางญิงติดต๋ามสุวรรณมาลี หื้อสี่องค์เจ้า โลก ขนาดก๋ายหั้นได้ เคแป๋งสะเป๊าแก้ว ได้ละนะ นึ่ง ได้สะเป๊าทองหลังนึ่งละ ได้สะเป๊าเงินมาหลังนึ่ง ก๋ายไปเมืองจ๋ำปา ได้สะเป๊าแก้วแหมนึ่ง พร้อมกับยกลูกสาวของเจ้าเมือง จื้อว่าน้องสุวรรณมาลี ยกหื้อโลก ก็เป๋นเมียของปี้อ้ายคนตี้สามนะ เพราะมีสี่ปี้น้อง นี่ได้ละ ยกเอาลูกฮักนางน้องติดต๋ามสุวรรณมาลี หื้อสี่องค์เจ้า ปิตราชองค์ก็เอาเตรียมเฝ้าอภิเษกสมรส สามองค์จาย ปี้อ้ายมิ่งยศ ก็ได้คู่ครองสมไว้ เหลือแต่น้องลาบ่มีหมายใจ๋ เพราะคะนิงในตั๋วเป๋นเด็กน้อย เอ็นลอ ปอได้อยู่ได้ปอเดือน สี่เจ้ายอดซ้อยก็ขอลาไปต่างค่าย ฟักอยู่หั้นแหม 4 เดือนโลด อี่ป้ออี่แม่เนาะ เกือบปี๋ตี้จะไปตวยหาแม่นี่นะ โอ้ย แม่กองคำจะตุ๊กข์ปานใดหมดเนาะ จักไปเซาะหามารดาแม่ไท้ คงจะโศกไหม้เหลือแฮง อินทร์องค์ต้านเต๊าตี้เฝ้าอยู่แฝง ก็แสดงว่านี่ถูกต้อง ขอลาองค์จายปิ๊กไปสู่ห้อง คงวิมานจันทร์ฟ้า พระอินทร์ก็เลยว่า เออ ก๋านป้อจะสำเร็จแล้วเน่อ ได้มาโผดมาก้ำลูกหลานสี่คนเนี่ย อ่ะ เดี๋ยวป้อจะปิ๊กคืนสู่สวรรค์จันทร์ฟ้าละ สละผ้าขาวไปเป๋นพระอินทร์เหมือนดังเดิม จะใส่นุ่งผ้าเขียวเหมือนเดิมละ ว่าปุ๊บก็ยกมือ ยกมือขึ้นบายบาย อีโล เป๋นความหมายอันลาก่อน อีโล ลาก่อน พระอินทร์ขอลาก็ปิ้วก็ลอยขึ้นบนสวรรค์ก็ฟิว เขียวยก ยกยก เออ ขึ้นไปบนสวรรค์จันทร์ฟ้า กลับไปอยู่เมืองจันทร์ดาวดึงส์เหมือนเดิม นี่ ปอพระอินทร์ไปละ เอ้า สี่ปี้น้อง สามอ้ายได้เมียละหมด เหลือกั๋นน้องลากั๋นนั้น จะไปจ้วยแม่ได้บ่ได้ จะมาได้ตัดบทนี้ก็จะม่วนก็ม่วนฟังไปเด้อ ของเขตวิมานจันทร์ฟ้า เขาได้นาวา ล่องน้ำหวาดว่า พร้อมพลหมู่ข้าเหลือแฮง เป๋นลูกน้องยักษ์ พร้อมพักติดแผง ได้ล่องชนแดง สมุทรแม่กว้าง ปอได้ 3 เดือน พระอินทร์บอกอ้าง ว่าหื้ออำพรางตั๋วไว้ ล่องไปเถิงในนครเขตค้าย คนจักบ่ได้โกลา เออ ป้อพระอินทร์ว่า กำนี้หื้อบังต๋าไว้ พรางต๋าไว้ เปาะบ่าถ้าหื้อเขาหันน่ะ ล่องไปบ้านใดเมืองใดก็จะเกิดความเดือดร้อน เขาจะกั๋วเฮา เพราะเฮายักษ์เต๋มลำเฮือ เอี้ย หื้อปิดบังไว้เวทมนต์คาถา สงสารข้าว่าบ้านเมืองใหญ่น้อย เขาต่างลอยไหลต๋ามทิศแท่งถ้อย เมืองปัญจาราบอดจ้า เมื่อเถิงตี้หมาย ฮู้ได้บ่จ๊า เถิงเขตหนอลาจากมา เมืองป้อไทย เอาละเน่อ ไปเถิงละ 3 เดือน จากตี้เมืองจ๋ำป๋า บ่าเดี่ยวไปเถิงเมืองปัญจลา เมืองตี้ป้อของสีกุมาร ตี้เอาแม่ก๋องคำไปค้ำคันนั้น เข้าไปเถิงเมืองแห่งป้อละ จะเป๋นจาใด นี่ เถิงเขตหนอลาจากมาเมืองป้อไทย กับแม่มารตาปทุมมา คำก๋องแม่นมัน มากึ๊ดหา ป้อต๋าสอดอัน สองต๋ายายวับฟาก อ๋อ กึ๊ดหาต๋ากับยายก่อน ไปเถิงปุ๊บ กึ๊ดเถิงต๋ากับยายตี้ได้เอามาเลี้ยง ต๋อนตี้เปิ้นเอาใส่ไหลอยน้ำนั้นนะ กึ๊ดเถิงต๋าเถิงยายเหมือนกั๋น ไปส่องหาสองต๋ายายเหียก่อน นี่ ปาสองต๋ายายอวบฟาก ตี้เกยเลี้ยงมา แห่งห้องสำนัก ก็หื้อน้องลาใจ๊เดี่ยว เตียวไปยื้อผ่อยังสมสะเหลว ตี้เกยหยอกเขียวครั้งเป๋นเด็กน้อย อ๋อ หื้อน้องลาไปตวยหา หันสองต๋ายาย ก็หมายฮู้ถ้อย เฒ่าแก่ชรายิ่งนัก เฝ้าจ่าสวนขบวนล้อมฟัก ดูแลดอกไม้หน้าฟัน มีแต่หมองเศร้าค่ำเจ๊าอาสานะ พอกึ๊ดคืนวันหาหลานสี่เจ้า อ๋อ ไปฝกผ่อสองต๋ายายตี้ได้เลี้ยงสี่กุมาร ไปผ่อหยังมาเฒ่าขนาดน้อย หน้าหมองตองเศร้า ถ้ำกิ๋นข้าวกิ๋นน้ำ กึ๊ด เพราะเกิดมาจาตินี้บ่มีลูกโลก สองเฒ่าบ่มีลูก มาได้ลูกสี่คน เปิ้นก็เอาไปบุบไปฆ่าไปเฆ็่นเนี่ย ตี้พระฤๅษีจ้วยไว้ หันฝกผ่อกั๋นน้ำต๋าย้อยกะ อ้อย เจ้าสี่กุมารน่ะกั๋น น้องลาก็มาบอก โอ้ ต๋ากับยายเฒ่าขนาดนักอ้ายเหย เมาะหมอนหมดเดี๋ยวนี้ หัวขาวยังดอกเหลา หลังเกาะหลังก่อง ถ้าบ่ได้กิ๋นข้าวกิ๋นน้ำ เมาหาลูกหาเต้า อ่ะ กว่าติ๊กๆ มาฟังเขาอู้กั๋นนะ ดีสังเวชเนี่ย พอกึ๊ดคืนวันหาหลานสี่เจ้า บางคาบบางที บ่น่ากิ๋นข้าว ตุ๊กข์โศกเปียงเหงาใจ๋จ้า เมื่อเจ้าได้หัน ก็แต่งต่อต๋า เข้าไปยืนหน้าต๋ายาย ว่าสองข้านี้ อยู่กั๋นกับใผ ว่าสองท่านนี้อยู่กั๋นกับใผ สุขสบายกาได้ว่าอั้น อ้อ แต่งไปถามบอกตั๋วว่าเป๋นหลานแต๊ มาอยู่เฝ้าสวน เมินนานขีดคัน สั่งดูลำพันใจ๋ตุ๊กข์ มีเหตุสังจา ปาหื้อสวนสุข บ่สนุกต้องปานใด กาว่าต๋ายายกึ๊ดเติงหาใผ ลังไขกำไหนปันหลานข้าน้อย อ้อย เจ้าอันน้องลาเนาะ เจ้าอันน้องลาไปถามว่า โอ้ ต๋ากับยายอยู่กับใผครับ เนี่ย หยังมาหน้าหมองตองเศร้า หยังมาเฒ่ามาแก่ กาว่าอะไรหาใผ หยังมานั่งกั๋นเป๋นง่มเป๋นเหงาเป๋นใจ๋ลอยห้อยตึกอยู่นี่ นี่เหรอ สองต๋ายายก็จะเล่าปันฟังว่า ต๋ายายได้ฟัง บ่ฮู้ตี้ถ้อย ก็หมองคอยตอยใจ๋ลำ เล่าเหตุก๋ารณ์ตี้เจ้าถาม น้ำต๋าสุดกำจากทน ว่าเดิมก่อนเก๊า เล่าตวยน้ำต๋าย้อยตวยว่าเดิมก่อนเก๊า ต๋ายายตุ๊กข์จ๋น มีหลานสี่คน เขาต๋ายจากนา เพราะมเหสี เปิ้นนั้นไล่ฆ่า ต๋ายเป๋นมาลาดอกไม้ เป๋นดอกจ๋ำปา หันขีดไว้ ก็มาถูกได้ตัดฟันทุกวันเดี๋ยวนี้ ต๋ายายโศกา าน ละบ่หันหลานใจ๋ อาลัยห่วงหอย เมื่อเจ้าได้ฟัง ก็ฮู้ถี่ถ้อย ไขอาก๋านตอบต๋า ก้มกราบต๋ายาย อ้อ แม่ นายแม่ได้ยินเต้าอั้น ก้มกราบหลังตี๋นต๋ากับยาย ก้มกราบต๋ายาย บอกไปบ่จ๊า นี่คือหลานหล้าจายเดี่ยว ก็เล่าแห่งตุ๊กข์ หื้อฮู้ต๋ามเปียว ก็เกี่ยวกอดเอา ปากั๋นบีไห้ อ้อย เจ้าแม่นายแม่ ต๋ายายจะไปฮ้องไปไห้ เนี่ย หลานของต๋าของยายตี้ต๋ายละไปน่ะ ไห้ก้มกราบหลังตี๋นสองเฒ่าก็กอดเอาหวันเอากิ่วเอาปากั๋นบีไห้ โอ้ สะอึกสะอื้น น่าดีเอ็นดูเนาะ ปากั๋นบีไห้ แล้วเพชรราช ก็ปาเอาได้สองต๋ายายบ่จ๊า ขึ้นสะเป๊าไปหาปี้ฟ้า เขาก็น้อมหน้าวันต๋า ว่าหลานตังสี่ได้กลับคืนหา ขอยายกับต๋า อย่าได้โศกไหม้ อ้อ น้องหล้าปาขึ้นไปขี่สะเป๊าเฮือ ไปหาปี้อ้ายตังสี่คน ตะฮ้องตะไห้ยาย อ้อย โด อย่าได้โศกไหม้ แล้วก็ถามเถิงแม่เจ้าใจ๋ใจ๋ เป๋นสันใดไปลูก ข่าวคราวในวัง เจ้านางกิ๋นกู้ แม่ข้าจื้อปทุมมา คำกองแม่ไทย เป๋นสันใดหา ถามยายกับต๋า ปอฮู้เรื่องถ้อย ก็เลยถามว่า โอ้ ต๋ากับยายอยู่นี่ บ่าเดี่ยวหลานปิ๊กมาแล้ว หลานขอถามแหมอย่าง ต๋ากับยายเฝ้าสวนอุทยานของบ้านของเมืองเนี่ย ฮู้ข่าวแม่จัน อ่านฮู้ข่าวของแม่กองคำปทุมมา ก็ข่าวคราวอี่แม่เป๋นจาใดพ่อง อย่า ข่าวคราวของแม่ผมเป๋นจาใดพ่อง โอ้ จังเล่าหื้อฟังเก่าโล เอโล สองต๋ายายจะเล่าว่าจาใดเนาะ ใค่ฮู้เรื่องถ้อย เขาก็ใค่หื้อฮู้เป่งปอย ต๋ามแนวลอยฮู้ไว ว่าต๋ากับยาย ต๋ามได้ฟังไว้ สนมข้าไต้เล่ามา ว่านางคำกองตุ๊กข์ยากเหลือต๋า ถูกพระราชา คือองค์ป้อเจ้า ต๋ามตี้ยายยินมาเน่อหลาน ยายก็บ่ได้หันกับต๋าตี้อี่ตี้มาขอเอาดอกตึงวันตึงวัน ตี้หื้อยายเก็บดอกส่งไปหื้อนางเมียน้อยนั่นน่ะ ต๋ามตี้เขาเล่านะ ว่าแม่เจ้านี่ตุ๊กข์เน่อ เนี่ย หื้อองค์ป้อเจ้า หื้อนางคำกองไปนอนอยู่เฝ้า เลี้ยงหมูตึงวันค่ำเจ๊า เจ้าแม่นายแม่ เซาะหาหลัว ต้องเดินต้องเต้า มาต้มสูนข้าวฟักใบ เลี้ยงหมูเป๋นร้อย นาดีน้อยใจ๋ พระวรกายปอผอมเหือดแห้ง อ๋อ เลี้ยงหมู 100 ตั๋ว มันจะอย่างหมูสมัยนี้เนาะ ถ้าหมูซีพีกะ หมูอันเบทาโก อินโก อินเตอร์น่ะกะ เปิ้นมีห้องแอร์ลูก เปิดพัดลมอย่างบ่มบ่มเลาะ เอาอาหารไปใส่ตังบนนะ มันก็กิ๋น วันค่ำวันค่ำกิ๋น แล้วก็นอน นอนแล้วก็เพี้ยวขี้เนี่ย อันนั้นสบายกะเนาะ เดี๋ยวพอลูกจ้างกะหมูต่างด้าวต่างเดิมมาอยู่เมืองไทยเฮา เลี้ยงไก่เลี้ยงหมู อันนี้สมัยเมื่อ 2,000-3,000 ปี๋ ตุ๊กไปหาหลัว ตุ๊กไปหาหยวกกล้วย ตุ๊กไปหาบอน ผอมผ้าครัวก็บ่ได้นุ่ง นอนก็นอนแต่คอกงัวคอกควาย ตุ๊กขนาดเน่อ แม่ของอันหลานตังสี่นะ อย่าเต้าหลานลูกได้ยินว่าแม่ตุ๊ก หัวใจ๋นี่อย่างเปิ้นเอาไม้เข้าบกนี่ อี่ป้ออี่แม่ เต้ามันจะเจ็บจะจ้ำปานใด โขดหื้อป้อกำนี่ โขดหื้อป้อ ว่าป้อนี่บ่มีความเป๋นธรรม ฮัก นี่ ฮักเมียเก่าล้ำไป ฟังกำเมียเก่าล้ำไป บก ตี๋ เฆี่ยน นี่ ดู สั่งคนไปกลั่นไปแกล้งแม่ของผมแหม เอี้ย โอ้ เล่าหื้อฟัง สองต๋ายายก็เล่า สองเจ้า สี่เจ้า ปากั๋นไห้ นี่ พระ วรกายปอผอมเหือดแห้ง ซ้ำถูกอัคคีเมียเก่ากลั่นแกล้ง ข้าเจ้าต๋อนแลงขาดมื้อ หลับบ่เต็มต๋า เสื้อผ้าจักซื้อก็หาจักได้ไหนมา ขัวเก่าถัดใจ๊ใส่ปอพรางต๋า ปิดปกก๋ายาเต้านั้นแลเจ้า เมื่อสี่กุมมารฟังสารเก๊าเหง้า ก็เป๋นดีจังโขดนัก ตี้ป้อบิดามาทำแม่ฮัก เยียะบ่ใจ้คนเกยนอน เป๋นเมียตั๋วแต๊ เอามาเคียงหมอน ฟังแต่กำวอนแม่เก๊าเต้าอั้น ในราตรีคืนนั้นสอดดั้น ยามตะวันต่ำลา สี่เจ้ากุมารก็มากึ๊ดเนาะ ว่า โอ้ เนี่ย จะใดมันเดี๋ยวนี้ ถ้าว่าป่อยหื้อแม่อยู่จาอั้นติ๊กๆ ป้อก็จะค่ำ นางเมียเก่าก็จะค่ำ นี่ เฮาต้องจ้วยแม่ออกมาหื้อได้อ้าย เนี่ย สี่ปี้น้องปากั๋น เถิงเวลาราตรีก่ำลังดึกจะเอียน ย่องย่อยปากั๋นเหาะไปลักเอาแม่มา นี่ เอาแม่มาไว้บนเฮือสะเปานะ นี่ ยามตะวันค่ำลา คนฝงหลับนอน ตะวันมืดฟ้า เจ้าแสงสร้อยลาองค์ใจ๋ เพชรราชน้องเจ้าล่างคิงพาย ก็ลักย่องไปในผาสาทซอย หันป้อหลับไหลก็เขียนหมายน้อย จดหมายลายมือแต่งไว้ ว่าเต้าทรงพล บาดเดี่ยวนี้ไทย ข้าลูกเมืองใหญ่ข้าว่า อีหละจุป้อนะ จุป้อละ สี่เจ้านี่เขียนจดหมายจุป้อว่าเดี่ยวเนี่ย ข้านี่ลุกจากเมืองใหญ่มา นี่ ถ้าว่าพญาเจ้าเนี่ย พญาจุลนีเนี่ย บ่เอานางปทุมมาคำกองมาไว้ หรือยกมาหื้อ ข้าจะมายิง จะมาฆ่า จะมาฟันเมืองนี่ อีหละจุป้อนะ ขู่ป้อ จะหื้อป้อสำนึก นี่ เต้าทรงพลบัดเดี่ยวนี้ไท้ ข้าลูกเมืองใหญ่ข้าว่า ปาหมู่ลูกน้อง นั่นตวยเซาะหาปทุมมาคำกองน้องเนา จะเอาปิ๊กคืน เตียวตางตองเต้าสู่เมืองเฮาบ่จ้า กันตะวันแจ้งใสวาดว่า ขึ้นสู่หน้าตันใด หื้อเอาคำกองมาต๋ามเงื่อนไข ถ้าบ่เป๋นไปสั่งหมายใจ๋ถ้อย ข้าจักเอาฝนเข้าจ๋นต่อถ้อย เข้าลู่จิ่งฟันบั่นฮบ อินโลดโตเขียนหนังสือ ไปขู่ป้อว่า ถ้าวันพูกมาเจ๊า บ่ได้ตั๋วนางปทุมมาคำกองมาไว้นี่ ข้าจะเอาลูกน้องตังหลายมาฮบหมื่นคนแสนคน ข้าจะฆ่าหมดอะเมืองนี่ อินโลด บ่ไหวนะ อินโลด จะขู่ป้อตั๋วเก่า นี่เป๋นกำสั่งหื้อได้น้อมนบ เจ้าเขียนแล้ววางตี้นอน หัวเตียงอาจ เป๋นวาดอักษร อัตจร ก็สอนต้องเต้า หันใส่แม่ตั๋วนอนอยู่เฝ้า คอกหมูจู๋ยังอ่อนม้อย อ๋อ ไปหันแม่หลับฮิมคอกหมู เจ้าสวดคาถาใส่แม่เรียบร้อย ก็อุ้มม่อนห้อยปาไป หันใส่แม่นั้นน้ำต๋าปอไหล ตุ๊กยังล้ำไป โอยนายแม่ข้า ไปลอดเถิงยังสะเปาเล่มก้า สามจายผาดาปี้นั้น หันใส่จอมองค์คำกองแม่จัน ก็ดีใจ๋อันเหลือแห่ง ลอแจ้งฝูงเจ้า เฮาก็แอบแฝง จักแสดงเข้าหาแม่ได้ จ๋นสุริยาแจ้งมาจิ่มใก้ สายแสงเรืองไลอาทิตย์ ปทุมมาหมายจักวิ่งวิทย์ ตื่นขึ้นเกือหมู่ต๋ามลาย นั่งขึ้นจุ่มปุ่ม นี่มันตี้ไหน บ่ฮู้ตางใด สังกาบ่แจ้ง นางปทุมมาสะดุ้งตื่นอีโล ตี๋ 4 พลัดพะเล็ดลุกจะไปเกือหมู่ จะไปเก็บฟักหมู่ จะไปซอยฟักหมู่ พอลุกนั่งมา โอ้ ตี้ไหนมามับเม็บเม็บ อันใดก็เป๋นเงินเป๋นทองเหียหมด กูไปอยู่ตี้ไหนนี่ อย่า นอนอยู่คอกหมู่อยู่จัดดี มาหันใส่นี่เป๋นตี้ไหน ก็เลย โอ้ ลูกตังสี่ก็หันแม่ตื่นแล้วปุ๊บก็ปากั๋นก้มกราบกะ เนี่ย แม่เหย แม่ เนี่ย นี่บ่ใจ้เป๋นใผ คือสี่กุมารตี้มีก๋ำเนิดเกิดออกมาน่ะแม่ แม่อย่ามาตุ๊กล้ำตุ๊กเหลือ ผ้าครัวป้อมมีใส่ โอ้ ผ้าเสียเนื้อหนังปุดปังแตกพวก แม่อย่ามาตุ๊กแต๊ตุ๊กว่า เนี่ย ลูกของแม่ตี้เกิดมาหัวตี๋ เขาเอาข้าไปลอยน้ำ ไปอยู่กับสองตายาย เขาเอาไป ข้าเอาไปเปิดเกิดเป๋นต้นจ๋ำป๋าแหม เขาไปตวยลูกตวยข้าแหม นางอัคคีเนี่ยไปตวยข้าแหม ก็ไปอยู่กับป้อฤๅษี เดี๋ยวนี้ลูกจะมาจ้วยแม่เน่อ แต่ก่อนจะจ้วยแม่จะขอล้างแค้นหื้อแม่กำ อีโล จะสั่งสอนป้อแม่อย่ามาเยียะแต๊เยียะว่า คนเกยนอนตวยกั๋น ฮักเปิ้นมาอยู่แล้ว ฮักแม่แล้ว ฮักลูกกะ อย่ามาทำร้ายกั๋นอย่างล้ำเหลือ อีโล นี่ ก็เลยอู้เป๋นจาอั้นไป นี่ บ่ฮู้ตางใด สังกาบ่แจ้ง นึกว่าในวัง ก่อนเกยเตียมแทง หอผาสาทนางเมื่อนั้น นางลุกตื่นมา บ่ฮู้ตี้สัน จักไปก่อปั้นก๋านงาน เพราะนางถูกใจ๊ ให้ทำแต่ก๋าน ก็รีบย้อยันมานอนสังนี้ นางสับสนกังวลป่นปี้ กั๋วนางอัคคีแม่เก่า ถ้ามันมาหัน คงเดือดสะเซ้า ต่อว่าข้าเจ้าตั๋วเฮา บาดเดี๋ยวนี้ เจื้องจั้นสี่เฒ่า ได้ยินสำเนาแม่เจ้าตื่นขึ้น ก็ฮกมาหา เจ้าฟ้าเกียงตื่น บ่อาจจักยืนต้านไว้ น่ะ สี่คนตี้ว่าตะกี้ได้ยินเสียงแม่ตื่นละ ปากั๋นสี่องค์ ก้มกราบแม่ไท้ แล้วร้องร่ำไห้เววา ว่าข้าก้มคำนับ ผู้เป๋นมาตา กราบลงปะตา สองตี๋นแม่เจ้า ปทุมมา สัตตาออกเข้า เป๋นใผคนใดลูกไท้ โอ้ เป๋นใผตี้ไหน คนตางใดลูกไหนมานี่ แม่ยังฮู้ มาก้มมากราบมาฮ้องเป๋นแม่ เป๋นแม่ มันลาสี่คนเป๋นลูกใผลูก ฮะ เป๋นลูกใผ มาฮ้องแม่เป๋นแม่ แม่บ่มีลูกเน่อ ลูกของแม่เป๋นหมา เอี้ยลูก ฮ้อมฮู้ตั๋วน่ะ มาเอิ้นฮ้องเอาตั๋วป้านี่ไว้ อีหล่อ โอ้ จ๋าป้าใส่เหล่า จ๋าป้าใส่ลูก ฮู้ว่าเป๋นลูกตั๋วแต๊ อีหล่อ เป๋นใผคนใดลูกไท้ มาเอิ้นฮ้องเอาตั๋วป้านี่ไว้ เป๋นแม่เจ้าได้อย่างใด ปากั๋นไห้ฮ้องแยะน้ำต๋าไหล บ่ฮู้กำไหน มาไขว่าข้า ไห้หยังกั๋นหา ละอ่อนหมู่นี้ มาไห้สอหน้าแม่ป้าหยัง เป๋นลูกใผหา เอี้ย สี่จอมองค์ วิไลไหมนา สมเป๋นราชาลูกเต้า งามเหมือนอินแป๋งมาแฝง แต่งมาแฝงเล่า จู๊ป้าคนเฒ่าสั่งจา ป้ามีลูกแต๊ แต่เขาเป๋นหมา ยามเมื่อเกิดมากายาดำโกง สี่กุมมารองค์ บ่ละเป่าโคง ก็ได้บรรจงเล่าเก๊า ก็ได้เล่าเก๊าหื้อฟังว่าเนี่ย เพราะว่าแม่เนี่ย แม่ปทุมมาคำกองต๋อนตี้เกิด ต๋อนตี้ประสูติสี่องค์น่ะ นางอัคคีน่ะ นางน่ะ เมียเก่าน่ะ ปากั๋นเอาผ้าเขาตึดหน้าตึดต๋าลูก บ่หื้อเปิ้นหัน เกิดปุ๊บเอาไปใส่ไหลอยลูก แล้วก็เอาหมามาเปลี่ยนสี่ตั๋วงอกแงกงอกแงกนี่ สี่กุมารก็เลยเล่าเก๊าหื้อฟัง เป๋นจาอี้แม่ฟังเน่อ ตี้ลูกไห้ ตี้ลูกมาก้มมากราบ มาต้องมาฮ้องจ๋าว่า ป้านี่เป๋นแม่ของลูกแต๊ ลูกจะเล่าเก๊าหื้อฟัง เป๋นจาอี้ อีโล ก็ได้บรรจงเล่าเก๊า ลากเอาต๋ายาย กฎหมายขินเต๊า ว่าต๋ามต้านเจ้าใค่มา ป้อพระฤๅษีเปิ้นเลี้ยงบุตต๋า ได้ฟื้นจากลา จ๋ำปาสี่ต๋น เขาเล่าเก๊าไปหื้อได้ฮู้ซ้น ตั้งแต่พระชนแม่ไทย เกิดลูกสี่คน แม่เก๊าใจ๋ร้าย ปากั๋นทำได้ลงคอ เอาลูกสุนัขมาเปลี่ยนนั้นหนอ บุญข้ายังปอได้ต่อสองเฒ่า มาเลี้ยงดูเอาเป๋นลูกเป๋นเต้า เขายังตวยเอาบ่ไหว สูญง่วนปิดสาร เจ้าลูกไทย ต๋ายตังสี่อ้ายไว้วำ แต่บ่เสี้ยงซ้ำบุญกำหนานำ มาเกิดต่อต๋ามเป๋นจ๋ำปาต๋น เล่าหื้อฟังจาอี้จาอี้โล ตั้งแต่เกิดเป๋นมาเขาเอาไปใส่ไหลอย สองต๋ายายจ้วยไว้ เขาก็เอาขนม ข้าวต้มน่ะ เอาสูนยาปิ๊ดมาหื้อลูกกิ๋น ลูกก็ต๋ายเลือดออกปากออกคอ สองต๋ายายไห้เพราะความฮักก็เอาไปฝังไว้ เกิดเป๋นต้นจ๋ำปา เป๋นต้นจ๋ำปามา เขาก็มาพันมาฆ่ามาตื้น เอาไปขว้างล่องน้ำ ป้อฤๅษีเอาไปชุบเลี้ยง แล้วก็ได้มาเล่าหื้อแม่ฟังเนี่ย เป๋นจ๋ำปาต๋น แต่ก็ยังบ่หลีกลี้ป๊น มันยังปาคนทำร้าย ขว้างลงน้ำไหล ฤๅษีจ้วยไว้ จึงมารอดใก้มารดาบาดเดียวเดียวนี้ ข้ามาตวยหา ได้ฮู้มา แม่ตุ๊กเสี้ยงทานเมื่อปทุมมา คำกองรู้คันอดสันดานบ่แป้ ไห้จ๋นสลบอ่อนตบ แต่แต๊ลวดหม้อแม่ตันใด น้อยได้ยินว่าไห้ เป๋นจาอี้ก่อลูก เป๋นจาอี้ก่อลูก ไห้ตบไปตบมากำนั้น หม้อแม่ หม้อแม่งุ่มง่างุ่มง่า คว่ำหน้าลงหั้นน่ะกะ โอ้ย สี่เจ้ากุมารจะมาหันแม่มาต๋าย มันหยังกั๋น บ่ได้ปะกั๋นกำเดียว ห่างกั๋นไปได้ 16 ปี๋ บ่ได้หันหน้าแม่ มันเดี๋ยวแม่จะมาต๋ายละ ไห้กอดแม่ แม่ แม่แหมนี่ ลวดหม้อแม่ตันใด นางดีใจ๋ล้ำจ๋นปอสิ้นใจ๋ สยบไปลืมคิงบ่ออดตาง สี่จอมองค์ ขะลึ่งอึ้งอ่าง สะเนสะนังใจ๋นัก ลวดสลบไปในห้องตี้พัก หันได้หันแม่เจ้า ได้หันแม่เจ้ากำเดียว ลวดมาต๋ายละ เจ้าม่อนต๋าเขียว หัวอกเปลี่ยวทรงทนอยู่บ่ได้ พระองค์อินทร์ฮู้แจ้งแก่ไต ก็จ้วยไปแหมข้าง พระอินทร์ต๋นตี้ว่าหนีละไปนั่นนะ โหมหยังแหมบ่ ฮ้อนพระตี้นั่งแหมบ่ ตัดโต้ส่องบ่กั๋นยันแว่นลงมา เต้อ สี่กุมารได้ป๊นตุ๊กข์แต้มเดียว มาตุ๊กข์ใจ๋แหมลอก แม่มาต๋าย จ๋ำเป๋นกูจ้วย เอาจูบน้ำใจ๋ใค่สวัด สวัด สวัดไปโลด โอ้ย นางปทุมมาคำกองก็จักได้ฟื้น นี่ จ้วยแหมข้าง เอาน้ำต้นงาม หดลงละล้าง เป๋นน้ำใจ๋ใค่เมืองบน มาถูกต้องวรก๋ายต๋น สี่จอมพล กับตึงแม่เจ้า ก็ฟื้นตื่นมา บาดเดียวก็เข้า กอดหวันเป่าปิงร่ำร้อง ก้อยฟังไปเน่อนายปี้น้อง บทห้าวางห้องก่อนนา ฟังไปกั๋นเต๊อะ บทใหม่ใค่จา ทุเลาว่าต๋าลงเพียงเต้าอี้ เต้านี้ก่อนแล นายเหย บทตี้ห้าจบไป นี่ อี่ป้ออี่แม่กล่าวเถิงเนี่ย โอ้ กะนาดีเอ็นดูน้อยใจ๋ เอาสี่กุมารเนาะ ได้ละ ได้เฮือเงิน ได้เฮือตอง ได้เฮือแก้ว ได้เมียมาตึงสามคน ได้เป๋นปี๋ลูก ล่องนาวามา โอ้ มันบ่ใจ้ว่าเฮือตี้ว่าตี้เปิ้นมีอันเคี่ยงยนต์อย่างเดียวเนาะ เป๋นเฮือสะเปาเนาะ เอาน้ำว่าปี๋ใดน้ำแฮงกั๋นได้ ตี้น้ำแฮงกั๋นไหลลวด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  ตี้ใดน้ำหยิ่งน้ำต้นไปก็เฮือก็ไปงึกงักงึกงักกั๋น โอ้ ปอจะปอปี๋ลูก อ้อ ล่องมาได้เดือนก็ได้เมีย ก็อยู่หั้นแหมเดือน ก็ลาจากเมียนั้นไปได้แหมเมียนึ่ง 3 ปี๋อ้าย 4 ปี๋อ้ายเนาะ กับน้องหล้ากั๋นนั้นก็มาเถิง มาหันเล่าเก๊ามาตัดตี้มาเศร้าใจ๋ ก็ตัดตี้ว่ามากราบตี๋นสองต๋ายาย หันต๋ายายเฒ่าเมาะเฒ่าหม่อนตุ๊กใจ๋ บ่ได้หันหน้า เปียฟื้นขึ้นมาก็มาจื้นใจ๋ โตโต เป๋นนาบุญ สองเจ้าสองเฒ่าเนี่ยก็ใจ๋จื้นมากิ๋นข้าวกิ๋นน้ำ เล่าถามเก๊าแหมว่า แม่ของอันหลานเป๋นจาใดพ่อง โอ้ ต๋ามตี้เล่านี่ ตังตี้เขาเล่ามานี่ ตุ๊กเสี้ยงตี้ตุ๊ก อาต๋าหลานเหย ต๋ากับยายฟังเขามาเนาะ ก็ต๋าแต๊ก่ำหัน เฮาเป๋นคนต่ำต้อย เป๋นขี้ข้าจ่าสวน สามารถจะไปบ้านในเมืองได้ ในว่อในเวียงได้ เขาเล่ามา ข้าเล่าสืบก็เป๋นจาอี้เต้าเนี่ย ก็ไปตวยเอามา เป๋นเรื่องว่าจ๋ำปาสีต้น บ่าเดี่ยวนี้มาเถิงต๋อนว่า เจ้าเพชรราช เจ้าสุวรรณราชนะ คนเนี่ย สี่ปี้น้องราชๆ ด้วยกั๋นเนี่ย ฮะ จ้วยแม่ได้ละ เขียนจดหมายไปขู่ป้อละ จะลงโต้ษลงทัณฑ์ป้อละ ถ้าป้อหาแม่มาหื้อบ่ได้ จะเป๋นฟอดตั๋วเอาแม่มาซ่อนเนี่ยลูก หื้อเอามานางก๋องคำปทุมมามาซ่อน แล้วเขเอามา จะเอาใผมาแตน ฟังกั๋นไปในสัปดาห์หน้า อี่ป้ออี่แม่เด้อ ตังสัปดาห์หน้าเนาะ เวลาก็ใก้ก้นเข้ามาพอดี โอ้ เหลือแหม 10 นาที ในก๋านจัดในชั่วโมงนี้ อี่ป้ออี่แม่ได้ฟังกั๋นมาเนาะ เป๋นตี้ละเมาเอาใจ๋ ม่วนใดบ่ม่วนใดก็เป๋นแห่งก๋านเอาธรรมะ ในบทนี้สอนอะหยัง หื้อความกึ๊ดจะใด นี่เพราะว่าความกตัญญู ปัจจุบันบ่าอ่อนบ่าเดี่ยวหายากละ ความกตัญญูตี้จะมีใจ๋ตี้ฮักป้อฮักแม่เปรียบ 100% เดี๋ยวฟังโทรมาเต๊อะเน่อ เดี๋ยวขออู้สักกำก่อน อธิบายก่อน เดี๋ยวหัวใจ๋ของเรื่องจะมีเนาะ ก็คือ เนี่ย ความฮักมันแตกต่างจากยุคสมัยปัจจุบัน นี่ หน่อโพธิสัตว์ตุ๊กเปียงไหน นี่ ตุ๊กเปียงไหน ยากเปียงไหน ก็ดุดันฟันฝ่า เพื่อจักมาจ้วย ฮู้เป๋นมารดา ฮู้ว่าแม่ตุ๊กเส้นตุ๊กใจ๋เนี่ย ละอ่อนเดี่ยวหันป้อแม่ตุ๊กจะไปอะหยังเนาะ โอ้ ก้นตำหำจุบเนาะ ก้มหน้าลงดินปู้น เนี่ย ก๋านลังคดลังขอ นี่ อยู่ก๋างต้งก๋างนา ลูกเต้าเหล่าหลานตั้งใจ๋เฮียนก็ดีไปอย่าง แต่บ่ตั้งใจ๋เฮียนไปอยู่ในบ้านในเมือง อยู่ในว่องในเวียง อยู่โรงเรียนประจ๋ำ ไปก่ำสรรหาในสิ่งตี้จะมาเป๋นอนาคตข้างหน้า คือบ่ตั้งเป้าหยังเลย ตั้งกูจะเฮียนหมอก็เอาหื้อเป๋นหมอหื้อได้ กูจะเป๋นนางพยาบาลก็เป๋นนางพยาบาลหื้อได้ กูจะเป๋นช่างใหญ่ก็ต้องเป๋นช่างหื้อได้ เป๋นครูเป๋นหมอ อันนี้ไปก็ไปเฮียนแต่ละอ่อนเดี่ยว หันนักเนาะ ร้อยนี่จะมีสัก 10 คนตี้ตั้งใจ๋เฮียน หมู่นั้นก็ไปเอาลูกเอาผัวเอาเมีย มันมาก็มาละมาขว้างบ้านป้อกับแม่จะเป๋นเรื่อง ยังใจ๊อันใจ๊ในติ๊ดในเป๋นปันสองปัน ป้อกับแม่จ๋ำเป๋นได้ดูแลลูก เอาส่งเงินหื้อลูกใจ๊ ขายควาย ปะน้องหยังก็ ขายควายส่งควายเฮียน เนี่ย บางคนก็ว่า ขายควายส่งงัวเฮียนก็มี ป้อกับแม่อยู่ไฮ่อยู่สวน อยู่ฮ่างโต้งฮ่างนา โตโตโต หลังสู่ฟ้าหน้าสู่ดิน โอ้ อิดเปียงไหนเนาะ จ๋ำเป๋นก็อยู่โต้งอยู่เก็บฟักเก็บไม้ ฟักกูดฟักหนาม เก็บฟักกาดโจ้งใส่หม้อ หักฟิกเข้าใส่เหีย ห้าหิ้มได้ใส่จ้วมเขียใส่เหีย กิ๋นกั๋นจะอั้นป้อกับแม่ มือดำขะลึกขะลึง ลูกนี่อยู่ห่มอยู่ในโรงเรียนตั้งใจ๋เฮียน ถ้ามีก็ดีไปเลย ถ้าบ่ดีก็อย่างว่าน่ะ กิ๋นพิซซ่าแปะซ่า อันเดียวซ้ำไห้ซาบูซาแบ นี่ ไอ้หมูกระทะกระเทอะถาดนี่จะเป๋น 200-300 บ่ฮู้ว่าป้อกับแม่ตุ๊ก เปียงใด เนี่ย ป้อกับแม่หื้อได้หมด แม้แต่เดือนกับดาว ใผว่าหื้อบ่ได้ อาตมาเถียง นี่ หื้อบ่ได้อาจ๋ารย์ มีเดือนกับดาว ป้อกับแม่หื้อบ่ได้ หื้อได้กับปัจจุบัน ใผได้รถเหรอ นี่ ไปดาวน์มาน่ะ ส่งเป๋นเดือน เป๋นเดือน ใผก็ส่ง บ่ใจ้มันส่งเนาะ ป้อกับแม่ตึงนั้น ใผได้มือถือ อ่ะ เอ้า เตี้ยง 3-4 ปันนี่บ่เอาลูก จะไอโฟนก่อนเนาะ 30,000 40,000 ป้อกับแม่ไปดาวน์มาหมื่น ค้างของเปิ้นแหม 30,000 ส่งเป๋นเดือน เป๋นเดือน ตะอิดขบุบขวับ ปอกบอม ปอกบอม เนี่ย ความตุ๊กข์ของป้อของแม่ ถ้าว่าได้ลูกดีอย่างสี่กุมารเนี่ย โอ้ หายาก ละอ่อมเดี๋ยวหื้อฮักไว้ กตัญญูไว้เนาะ อ่ะ ใผจะโทรมาก็เวลาตังป๋ายเนาะ อ่ะ ปันเวลาหื้อโทร อ้าว ก่อนจะจากลากั๋นไป หน้าไมค์อีกสักสองสามสายนะจ๊ะ อีโหลดต้องมีปัญหา โทรมามีปัญหา อย่าโทร โทรมาต้องมีปัญหาถาม และต้องมีปัญหาความข้องใจ๋ หรือว่าได้ข้อคิดจะใด ก็ถ้าโทรมา สวัสดีเจ้า เป๋นก๋ำลังใจ๋ด้วยเจ้า อิ่มถ้าโทรเตี้ยนะ อ่ะ ยายพรนี่ตลอดอ่ะ อ่ะ ฮัลโหล เจริญพร อาจ๋ารย์ ฮะ ข้างแหมกี่ผูกอะ เดี๋ยวอะ เออ เปิ้นหื้อถามปัญหา บ่ฮู้อะ แต่งไว้หั้นน่ะ เขียนเรื่อยๆ มันเอามันเถอะเตี้ย ได้ เออ ใก้จะหลานแล้วนะเนาะ ฮะ ก็ป๊าป้อแล้วก็ยังบ่ได้นี่เลยนะ มันได้ป๊าโลกปกอยู่ นั่นแหละ จะฮบกั๋นอยู่อะ บ่ฮบเก่า ตี๋ เอ็ดเด้อ ถ้ามีปัญหาถามนะ เจ้า เจ้า วางไป สายไป เจริญพร เจ้า สาธุเจ้าลูก สาธุ โยมแม่สมบูรณ์ ฝนตกก่อแม่ ตังใต้ศิลาทอง บ่ตกเจ้า เออ เจ้า เจ้า เหมาะดีเนาะ มันจะไปเอาผิงกับป้อมาแต่ไหน มันไปจู้มันได้ตี๋ใผตี๋ไหน ลูกตี๋ป้อนี่มันมีอะ เจ้า มีกำเดียวนะ แต่ว่า อัน เออ แม่นั่นสงสัยไปลิ้นสรุปกี่เอาเลยแหละ พ่นต๋อนสุดท้าย เพราะฉะนั้นเถิงแต่ก่ำลังต๋อนตี้ห้า แต่งได้เก้าบทอยู่ เดี๋ยวมันจะเรื่อยๆ ไปอยู่ ม่วนในกะแว่หั้น ถ้าม่วนก็เอาจบแฮะ เจ้า สาธุ บางเรื่องมันก็แผ่นดินอาคือรู้เหียหมดเนาะ เออ แม่นอะ เรื่องนี้จะฮู้แผ่นดินสูบอะ บางเรื่องมันเอามาหมดนั่นนะ แม่น สาธุ วันหน้าถ้าครบหมดเอาเข้าเล่มหื้อแม่กินเลย ข้าวนี่นะ เจ้า เออ ได้ก่ะ ได้ก่ะแม่ สาธุเน่อ เจ้า ถ้าจบหมดนะ เออ แม่จะเอามาเล่า สาธุ สาธุเน่อ เจ้า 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 ไหว้สาเจ้า สาธุ สาธุ เจริญพร ทกหัวซ้าง เออ ได้น้ำตา ไห้ตวยแหมหม้อ ซ้ำเลี้ยง น้ำตาไหลปิ๊งๆ แหมหม้อ เออ ซ้ำเลี้ยงเหลนจ๋ำเป๋นน่ะนะ หันหน้าเหลนก็เอ็นดูน่ะ อาจ๋ารย์ สาธุแม่ อาจ๋ารย์จันทร์ถิ่นจะได้ก่อ วันตี้ 25 โยมแม่กฐินนะ จะได้มาเติงกั๋นก่อจ๊ะ อ๋อ เจ้า เดี๋ยวคนตัดสิวจะมาเจ้าเนาะ อ๋อ ถ้าหมู่ตัดสิวมาก็ยินดีต้อนฮับโยมแม่ วัดไอ้แม่วันตี้ 19 นี่ เออ ดีแล้วมันตัดกั๋นเนาะ เจ้า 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 เนี่ยเขียนไปสองห้า เออ สาธุนะแม่เนาะ มา ปุ๊บ ว่ากั๋นไป สาธุนะแม่เนาะ อยู่กั๋นนะ สาธุ สาธุ เจ้า สาธุ สาธุ ม่วนดี ม่วนดี ม่วนดีแล้วกั๋นเนาะ เออ ยินดี สาธุนะแม่เนาะ เจ้า สาธุ เจ้า สาธุ สายต่อไปทางใครเอ่ย เจ้า สาธุ นมัส ก๋านเจ้า สาธุโยมแม่ เจ้า โอ้ย ได้สาระดีเนาะ อันนี้ นั่นน่ะ ได้ฟังน่ะ มันก็เกี่ยวกับตังศีลตังธรรมน่ะเจ้า แม่นน่ะ ตังศีลและธรรม ตั้งใจ๋ฟังหื้อดีนะ คล้ายๆ เหมือนว่าเปิ้นสอนเฮาไปในตั๋วอะเจ้า แม่น แม่น เฮาฟังแล้วต้องสอนตั๋วเองตวยน่ะ ถ้าคนฟังเป๋นนะ กึ๊ดเป๋นนะ มันเกี่ยวกับตังศีลตังธรรมนะเจ้า ถ้าเฮาฟังเฮาม่วนบ่ได้ มันก็ม่วนบ่ได้ แม่นนะ ถ้าเฮาฟังว่าไปตังศีลตังธรรม มันก็แม่น นั่นน่ะ เจ้า สาธุนะโยม คล้ายๆ เป๋นหื้อข้อคิดอะเจ้า นั่นน่ะ สาธุนะโยมแม่เนาะ เจ้า ไหว้สาเจ้า สาธุเนาะ อนุโมทนาเด้อ เจ้า อนุโมทนาเน่อ โยมแม่สมศรี ใจบุญ อี่แม่ฟังอยู่เจ้า เวียงป่าเป้าก็นะ ชมจากวิทยุเจ้า เออ วันนี้วิทยุบ่ออกก็มา วิทยุสายเวียงป่าเป้าไม่ออกนั่น แล้วหมู่วังเหนือมันได้โทรมาอยู่ แสดงว่าลิงก์สัญญาณหลุด ตะกี้มันมีอันปัญหาละกำ หลายๆ ท่านเนาะ อี่ป้ออี่แม่เนาะ หลายๆ ท่านได้ฟังเนาะ มันเป๋นดีย้ายบ่าเก่า มันเป๋นพระโพธิสัตว์เปิ้นสร้างบุญเนาะ แต่ละจาติละจาติ ปารมี ตานปารมี ศีลปารมี วิริยะปารมี เนี่ย ปารมีต่างๆ แต่ละจาติก็วนไปเวียนมาอยู่ในปารมีตี้ 10 ตัดนั่นแหละ จาตินี้พระพุทธเจ้าเกิดเป๋นน้องหล้าลูก สี่กะ สี่ปี้น้องตวยกั๋น จ๋ำปาสี่ต้น หื้อข้อคิดอย่างใด แต่ละต๋อนละต๋อนก็ย่อมมีข้อคิดเนาะ เปิ้นมีข้อคิด เพราะว่าอย่างป้อพระอินทร์เปิ้นก็ว่า คนเฮาเนี่ย เปิ้นกั๋วแล้วเฮาจะไปขู่ จะไปกระทำหื้อเปิ้นเกิดความตกต่ำเหลือนั้น ก็คือก๋านปิดบังตั๋วไว้ ก๋านอำพรางตั๋วไว้ ก็คือคนเฮาเนี่ย เปิ้นเอามีดคมในฝัก คนลวกไว้ในใจ๋ หาว่าตั๋วมีอิทธิฤทธิ์ จ๋นตั๋วมีดี เปิ้นกั๋ว เปิ้นก้มหัวหื้อ ขู่เปิ้นหงุนๆ คนเฮาก็อยู่บ่ได้ เออ ไม้สูงเรียกไม้ จะต๋ายฟ้อนลมบน เออ คนฮู้จักเคารพคนก็อยู่บ่ได้ มันก็เป๋นจาอั้น อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลาพอดี วาระสุดท้าย เนี่ยก็นาทีสุดท้ายเนาะ เพราะจะวาระสุดท้าย จากกั๋นไปเนาะ หลับดีฝันดี อี่ป้ออี่แม่เนาะ จากลากั๋นไปใน ตี้ย้ายจ๋ำปาสี่ต้นบทตี้ 5 จากลากั๋นไปเนาะ เวลาหมดแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไล่มาหลิ่งค่อนสุดตาลาจรนัดปบ ติ๊ดนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบในเวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าก้อยมาอู้มาจ๋า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ สุดสดี สัตว์ตัวเน่อ เฟซบุ๊กไลฟ์ 10 ท่านนะ เหลือนี่โยมแม่บัวขี้ โยมแม่อยู่ โยมแม่บุญลอยไว้มือโล มาฟังกับเปิ้นไปฟ้อน ร่วมฟ้อนแหละ ศาลาหลวง คนเก่าล้านนา ไหว้สาครับอาจ๋ารย์นะ แม่สมควร ใจน้อยนะ โยมแม่มาลาไปเนาะ ฟังย้อนหลังอันเด้อ โยมแม่เน่อ สาธุ เจริญพร